పెళ్లి కొడుకు. పెళ్లి కూతురు. పెళ్లి చూపులు అయితే ఏంది, ఆ పిల్లల్ని ఓకే అనాలి కదా. ఇక అది ఓకే అన్నదంటే దానంత అవ్వలేదు ఇంకోటి ఉండదు రా. ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి ఇక నమ్మలేదు అనుకో, యూట్యూబ్ లో కొట్టి చూపిదా కాల్ సెంటర్ బ్రేకప్ అని. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. అయ్యా ఎందుకు? మనోడు సీరియస్ లేడు లైఫ్ లా, అయినా మనోడు ఎదగాలంటారు కొంచెం. ఏం ఎదగాలన్నా? మన పేరుకే ఇంజనీర్, పొట్టకొస్తే అక్షరముకు రాదు. షెఫ్ అంటే వంటవాడు. వింటున్నావా? నీ కొడుకు ఇంటింటికి తిరిగి వంట చేస్తాట. మీరు ఫుడియా? అంటే ఫుడ్ అంటే ఇష్టం? ఇష్టమా? ఇంజనీరింగ్ అయ్యాక యాక్చువల్లీ షెఫ్ అవుదాం అనుకున్నా. అరే కష్టపడి సప్లీలు రాసి ఇంజనీర్లు అయినాం రా. ఇప్పుడు ఈ వంట చేస్తా, నా బంద్ చేసుకుంటా అని తిరుగుతాడు. మీరు ఇంజనీరింగా డాక్టరా? ఎంబీఏ. కొందరు జాబ్ చేయడానికి పుడతారు, కొందరు బిజినెస్, కొందరు ఏది చేయలేరు. నేను ఆ మూడో టైప్. Why this sudden change? ఫ్రాంక్గా చెప్పాలంటే పరిస్థితి కొంచెం దారుణంగా ఉంది. చల్, డబ్బులేమని చెట్ల కాస్తున్నాయనే. మా ఫ్రెండ్స్ లేదో హవా ఉంటుందని నేను గర్ల్ ఫ్రెండ్ చేసుకున్నా. 3000 విలువ తెలుసా నీకు? 30 బియర్లే, 30 బియర్లు. తిట్టే దిట్లకి వాళ్ళు ఇంటే పెట్ మ్యాచ్ కూడా ఆడినారు. నేను ఎందుకు చేయాలి రీఛార్జ్? నువ్వు కూడా ఇదే ఆఫీస్ కదా, నీకు కూడా అదే శాలరీ వస్తుంది కదా. యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నాను. చేసి నువ్వే చూసుకుంటా. టైంకి సినిమా పోతాం. ఇప్పుడు దాకా ఏ సినిమా లేట్ పోలేదు తెలుసా? ఓరి పిలిచిందంటే గంట ముందు ఆడుంటాం. 10 o'clock షట్టర్ బంద్ చేస్తున్నారంటే 9:58 కాడు ఉంటా. ఇప్పుడు దాకా లైఫ్లో డబల్ రేట్ల మంది ఎప్పుడు కొనలేదు తెలుసా నేను. మా అయ్య లేవకుండా ఇంటి బయట ఉంటా, పన్న తర్వాత ఇంటి లోపల ఉంటా. టైం అంటే కౌశిక్, కౌశిక్ అంటే టైం. ఫస్ట్ జాబ్ వచ్చిందిరా, అయితే డబ్బులు వచ్చినాయి, ఉండగా చేసుకోను. తాగుదాం. నేను చెఫ్ అవుతారా? సేమ్ ఇలాంటి రెస్టారెంట్ ఓపెన్ చేస్తా, కానీ బీచ్ మీద. అరే ఆ అమ్మ ఎక్స్ప్రెషన్ చూసినా పిచ్చి చప్పట్లు ఇప్పిస్తున్నారా. నిన్న రాత్రి తాగింది దిగలేదు అనుకుంటా. ఏం మలేషానా శ్రీధర్ గారికి జాబ్ వచ్చిందంటే దేశం బాగుపడుతుంటాయి కదా. ముందు నువ్వు బాగుపడి నా బాగా తీర్చానా? చీ నేరో మైండెడ్. వాట్ డు యు డు? ఫైన్. ఏం చేస్తుంటావు అని అంటున్నాను. బుక్ రాస్తున్నాను. ఇంట్రెస్టింగ్. టైటిల్ ఏంటి? నా సాగు నేను చేస్తాను, నీకెందుకు? ఎక్స్క్యూజ్ మీ. నా సాగు నేను చేస్తాను నీకెందుకు అని ఒక యూత్ఫుల్ బాయ్ లైఫ్ స్టోరీ.